Thanks media again for coming. చాలా కాన్ఫిడెంట్ ఉన్నాం. వి కవర్డ్ ఆల్ ద బేసెస్. అందరూ ఆనెస్ట్ సినిమా, ఒక స్వచ్ఛమైన ప్రేమ కథ ప్రజెంట్ చేస్తున్నాం. ఎవ్రీవన్ కవర్డ్ ఆల్ ద ఇంపార్టెంట్ పాయింట్స్ ఆఫ్ ద మూవీ. అంటే లుక్ కానీ ఫీల్ కానీ చాలా ఆనెస్ట్గా ఉంటుంది, చాలా రియల్గా ఉంటుంది. ఆల్ ది యాక్టర్స్ ఆల్సో ఆర్ వెరీ రియల్. ఫస్ట్ సంతోష్ విన్ ది ఫస్ట్ మూవీ అంటే మేము నలుగురం ఫ్రెండ్స్ అనమాట సినిమాలో. శ్రీధర్ సార్ చెప్పినట్టు 63 యాక్టర్స్, దాంట్లో 60 కంప్లీట్లీ న్యూ ఫేసెస్ అనమాట. కొత్త ఫేసెస్, కొత్త యాక్టర్స్. ఒక 2 months ఆడిషన్ ప్రాసెస్లో సెలెక్ట్ చేసిన యాక్టర్స్ వీళ్ళంతా. మేమంతా కూడా ఒక 3 or 4 weeks వర్క్షాప్ చేస్తూ మేము నిజంగా ఫ్రెండ్స్ అయిపోయినాం. మా నలుగురికి ఇంకో వాట్సాప్ గ్రూప్, ఒక రన్నింగ్ వాట్సాప్ గ్రూప్ ఉండి మేము మాట్లాడుతూ ఉంటాం. వీడేమో అన్న లంచ్ తిందామా అన్న అని రోజు పెడతాడు. వాడు వీడు సన్నీ, ఫోటోగ్రాఫర్ ప్లస్ యాక్టర్ నౌ. ప్రౌడ్ ఆఫ్ యూ మ్యాన్. మనోడు శ్రవణ్ కొత్త షార్ట్ ఫిలిమ్స్లో. ఈయనదే ఒక యూట్యూబ్లో ఒక ఛానల్ ఉంటుంది, చాలా పాపులర్ షార్ట్ ఫిలిమ్స్, మిలియన్స్ ఆఫ్ వ్యూస్ ఉన్నాయి. అండ్ బ్రిలియంట్ యాక్టింగ్, ఆల్ 3 of them సపోర్టెడ్ మీ ఆల్సో సో మచ్. అంటే నాకు క్యారెక్టర్లో దిగడానికి ఆ మైండ్ సెట్ రావాలంటే వీళ్ళతో ప్రాక్టీస్ చేస్తూ మేము అవర్స్ టుగెదర్ ఒక రూమ్లో కూర్చొని మాట్లాడుతూ ఉంటే అలవాటు అయిపోయింది అనమాట. మేము నలుగురం నిజంగా ఫ్రెండ్స్ లాగా అయిపోయినాం. ఏదో భయం ఉండేది అనుకుంటే వీళ్ళతో చేసేటప్పుడు అసలు ఫుల్ ఎంజాయ్మెంట్, అసలు ఫుల్ జోష్ వచ్చి మేము సీన్స్ అన్నీ ఎంజాయ్ చేసుకుంటూ చేసినాం. అందుకనే ఆ ఫ్రెండ్షిప్ అనేది వచ్చింది. సేమ్ థింగ్ విత్ ఆర్ దొరసాని. లాట్స్ ఆఫ్ పీపుల్ ఆర్ లుకింగ్ అట్ ద ట్రైలర్ అండ్ సేయింగ్ కెమిస్ట్రీ బాగా వర్కౌట్ అయింది. అది సినిమా చూసినాక కూడా అట్లా అనిపిస్తే మా సినిమా కూడా వర్క్ అవుతుంది. అండ్ ఈ మా నలుగురు స్టోరీసే కాదు, శివాత్మిక స్టోరీ కూడా చాలా స్పెషల్. అది మీరు ఆల్రెడీ విన్నారు. ఇట్లాంటివి ఇంకా చాలా కథలు ఉన్నాయి. మా యాక్టర్స్ అందరు కొత్త వాళ్ళు కాబట్టి వాళ్ళ జర్నీస్ చాలా డిఫరెంట్ ఉంటాయి. అందరికీ ఇది ఒక పెద్ద ఆపర్చునిటీ టు ప్రజెంట్ అవర్ స్కిల్స్, ఒక టాలెంట్ కానీ మా డైరెక్టర్ విజన్ని మీట్ కావడం కానీ. సో ఇట్స్ బీన్ రియలీ స్పెషల్ టు బీ పార్ట్ ఆఫ్ దిస్ మూవీ. అండ్ చాలామంది ఊర్లలో సినిమా పిచ్చి ఉంటుంది కదా, వాళ్ళు ఇంట్లో మేము హైదరాబాద్కి వెళ్తున్నాం, అక్కడ వెళ్ళి చదువుకుంటాం, మంచి డిగ్రీ చేసి బీకామ్ చేసి అట్లా చదువుకొని మళ్ళీ వస్తామంటారు. కానీ ఇక్కడికి వచ్చి సినిమాలో పనిచేస్తారు. అట్లాంటివి కొంతమంది ఏడీస్ ఉన్నారు ఇక్కడ. ముగ్గురు రైతు బిడ్డ అని ఉన్నావా? బంటి